पूछे बातें हर घड़ी, ख्वाबों से ये रातें मेरी, तुझसे क्या है मेरा नाता। लब कुछ और कहे, दिल मेरा शोर करे, बन गया तू मेरा रांझा। हाँ, पूछे बातें हर घड़ी, ख्वाबों से ये रातें मेरी, तुझसे क्या है मेरा नाता। लब कुछ और कहे, दिल मेरा शोर करे, बन गया तू मेरा रांझा। मेरे सपनों की गलियों में तेरा ही इश्क रहता है, कहीं भी जाऊं मैं मन ये तेरी ही और बहता है। रांझना वे तू याद आवे तो खो जाऊं बेवजह, मेरी आंखों से दूर जावे तो लगे ना जिया। रांझना वे तू याद आवे तो खो जाऊं बेवजह, मेरी आंखों से दूर जावे तो लगे ना जिया। रांझना वे तू याद आवे तो खो जाऊं बेवजह, रांझना वे तू याद आवे तो लगे ना जिया। ভাং দিয়েছে। কোন কোম্পানি তার এমপ্লয়ীদেরকে ভাং খেতে দেয়? আচ্ছা, ফ্রুট next। সিরাপ এটা। হুম, এটা কি দিয়েছে? চন্দন টিক্কা, কেসারি চন্দন টিক্কা। খুলে ফেলো। হোলি সেলিব্রেট করার জন্য মাথাতে লাগাবেন। সিল করা আছে, এটা আর কি চন্দন পাউডার, হুম। যেটাকে গুলে মাথায় লাগাতে হবে। বাবা, তো দারুণ ব্যাপার। তারপর তার সাথে দিয়েছে হচ্ছে একটা চা খাবার, বাবা লারা কোম্পানি দিয়েছে। চা দিয়ে খাওয়ার কাপ দিয়েছে, আর তার সাথে দিয়েছে হচ্ছে বোল একটা, এতে পকোড়া নিয়ে চা খাবে। ঠিক। আর একটা টাওয়ালও দিয়েছে তার নিচে, যাতে আপনি হোলি খেলার পর মুখ মুছতে পারেন। ওয়াও, অসাম। ব্যাক সাইডটা দেখাও। হলুদ।